สวัสดีจ้าพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะกับหนังสือมรรคะ องค์ธรรมของมรรคเนาะพี่น้อง สัมมาทิฏฐิ คือทิฏฐิเจตสิก สัมมาสังกัปปะ คือวิตกเจตสิก สัมมาวาจา คือสัมมาวาจาเจตสิก สัมมากัมมันตะ คือสัมมากัมมันตะเจตสิก สัมมาอาชีวะ คือสัมมาอาชีวะเจตสิก สัมมาวายามะ คือวิริยะเจตสิก สัมมาสติ คือสติเจตสิก สัมมาสมาธิ คือเอกัคคตาเจตสิกเนาะ มรรคคือข้อปฏิบัติที่คอยตามสภาวะธรรมเนาะ คือจั่งที่เว้ามาแล้วว่า มรรคแปดนั้น พระพุทธเจ้าได้จัดไว้เป็นวิธีการปฏิบัติเพื่อให้ถึงการพ้นทุกข์ แต่พระองค์ได้จัดให้คอยตามสภาวะปรากฏในคัมภีร์อรรถกถา อภิธัมมัตถสังคหะ สมุจจยสังคหวิภาคตามนั้น หนึ่ง สัมมาทิฏฐิ ความเห็นชอบ ความเห็นที่ถูกต้องตามเหตุผลแห่งสภาวะธรรมตามความเป็นจริง มีอริยสัจธรรมเป็นต้น องค์ธรรมหรือว่าตัวตนของสัมมาทิฏฐิก็ได้แก่ ปัญญาเจตสิกเนาะ คือธรรมชาติที่ฮู้เหตุผลในสภาวะธรรมตามความเป็นจริง ประกอบกับจิตฝ่ายกุศล ที่ประกอบด้วยเหตุสาม คืออโลภาเหตุ อโทสาเหตุ อโมหาเหตุ สอง สัมมาสังกัปปะ ความดำริชอบ องค์ธรรมของเพิ่นก็ได้แก่ วิตกเจตสิก คือธรรมชาติที่ยกสัมปยุตตธรรม ธรรมที่ประกอบร่วม ขึ้นสู่อารมณ์ประกอบกับจิตฝ่ายกุศล และปฐมฌานจิตเนาะ สาม สัมมาวาจา การพูดจาชอบ องค์ธรรมของเพิ่นก็ได้แก่ สัมมาวาจาเจตสิก คือธรรมชาติที่เว้นการกล่าววจีทุจริตสี่ ที่บ่เป็นอาชีพ ประกอบกับโลกิกุศลจิต และโลกุตตรจิต สี่ สัมมากัมมันตะ การกระทำชอบ องค์ธรรมของเพิ่นก็ได้แก่ สัมมากัมมันตะเจตสิก ธรรมชาติที่เว้นการทุจริตสาม ที่บ่เป็นอาชีพ ประกอบกับจิตฝ่ายโลกีกุศล และโลกุตตรจิต ห้า สัมมาอาชีวะ การเลี้ยงชีพชอบ องค์ธรรมของเพิ่นก็ได้แก่ สัมมาอาชีวะเจตสิก คือธรรมชาติที่เว้นวจีทุจริตสี่ กายทุจริตสาม ที่เกี่ยวด้วยอาชีพประกอบกับจิตฝ่ายกุศล โลกิยกุศล และโลกุตตรจิต หก สัมมาวายามะ ความเพียรชอบ องค์ธรรมของเพิ่นได้แก่ วิริยะเจตสิก คือธรรมชาติที่มีความพยายามในอารมณ์ ประกอบกับจิตฝ่ายกุศล รูปฌานและอรูปฌาน เจ็ด สัมมาสมาธิ การระลึกชอบ องค์ธรรมของเพิ่นได้แก่ สติเจตสิก คือธรรมชาติที่มีการระลึกในอารมณ์ที่เป็นกุศลธรรม ประกอบกับจิตฝ่ายกุศล รูปฌานและอรูปฌาน แปด สัมมาสมาธิ องค์ธรรมของเพิ่นได้แก่ เอกัคคตาเจตสิก คือธรรมชาติที่สงบ และเฮ็ดให้สัมปยุตตธรรม ธรรมที่ประกอบร่วมตั้งอยู่ในอารมณ์เดียว ประกอบกับจิตฝ่ายกุศล รูปฌาน อรูปฌาน หัวข้อแห่งมรรคแปดนี้ แม่นพระพุทธเจ้าสิทรงบัญญัติขึ้นมาให้นำไปปฏิบัติเพื่อถึงซึ่งนิโรธก็แม่น แต่ก็มีสภาวะธรรมชาติที่แท้จริงรองรับอยู่ บ่แม่นการบัญญัติอย่างเลื่อนลอยไร้หลักการ ดังที่เว้ามาแล้วเนาะ มรรคาแห่งชีวิตเนาะพี่น้อง สัมมาของมรรค สำหรับผู้ต้องการพ้นทุกข์ สัมมามาตรา 10 ความเห็นถูกต้อง ความคิดถูกต้อง เว้าถูกต้อง เฮ็ดถูกต้อง อาชีพถูกต้อง เพียรถูกต้อง ระลึกฮู้ให้ถูกต้อง ตั้งมั่นถูกต้อง ฮู้ถูกต้อง หลุดพ้นถูกต้อง สัมมามรรค สำหรับผู้ต้องการชีวิตที่มีสุข บุญกิริยาวัตถุ 10 ฮู้จักแบ่งปัน หมั่นรักษากายวาจา เร่งพัฒนาจิต คิดอ่อนน้อม พร้อมให้บริการ ให้ผู้อื่นร่วมงานโดยไมตรี ยินดีกับผู้อื่น สดชื่นกับการศึกษา ให้วิชาพัฒนาชีวิต คิดให้ถูกต้อง มรรคในฐานะข้อปฏิบัติ ทั้งของฆราวาสและบรรพชิตเนาะพี่น้อง ภิกษุทั้งหลาย เฮาบ่สรรเสริญมิจฉาปฏิปทา บ่ว่าของบรรพชิตหรือของคฤหัสถ์ บรรพชิตก็ตาม คฤหัสถ์ก็ตาม ถ้าปฏิบัติผิดแล้ว เพราะการปฏิบัติผิดนั้นเป็นเหตุ ย่อมยังกุศลธรรมเป็นทางรอดพ้นให้สำเร็จบ่ได้ ก็มิจฉาปฏิปทาคืออิหยัง คือมิจฉาทิฏฐิ มิจฉาสมาธิ เฮาย่อมสรรเสริญสัมมาปฏิปทา บ่ว่าของบรรพชิตหรือของคฤหัสถ์ คฤหัสถ์ก็ตาม บรรพชิตก็ตาม ปฏิบัติชอบแล้ว เพราะการปฏิบัติชอบนั้นเป็นเหตุ ย่อมยังกุศลธรรมที่เป็นทางรอดพ้นให้สำเร็จได้ กะสัมมาปฏิปทาคืออิหยังเนาะ คือสัมมาทิฏฐิ สัมมาสมาธิ ภิกษุทั้งหลาย แม่น้ำคงคาไหลหลั่ง ลาดเอน เบนไปสู่มหาสมุทรฉันใด ภิกษุเมื่อเจริญอยู่ เฮ็ดให้มากอยู่ ซึ่งมรรคามีองค์แปดประการ อันประเสริฐ ย่อมเป็นผู้โน้มน้อม ลาดเอนไปสู่นิพพานฉันนั้นคือกันเนาะ ท่านพระโคดมผู้เจริญ แม่น้ำคงคาไหลหลั่ง ลาดเอนไปสู่มหาสมุทร จรดมหาสมุทรฉันใด บริษัทของท่านพระโคดม อันพร้อมทั้งคฤหาสน์และบรรพชิต ก็เป็นผู้น้อมน้อมลาดเอนไปสู่พระนิพพาน จรดนิพพานอยู่ฉันนั้นคือกัน พุทธพจน์พวกนี้ย้ำให้เห็นว่า มัชฌิมาปฏิปทานี้ เพิ่นมุ่งให้ใช้เป็นหลักความปฏิบัติประพฤติสำหรับคนทุกประเภท ทั้งบรรพชิตและคฤหัสถ์ และเป็นหลักธรรมที่สำเร็จประโยชน์แก่ทุกคน ทั้งพระสงฆ์และชาวบ้านทั่วหน้ากันนั่นละ กัลยาณมิตรปัจจัยภายนอก โยนิโสมนสิการปัจจัยภายใน อริยทังคิมรรคเนาะ มรรคในฐานะหลักปฏิบัติที่เนื่องด้วยสังคมเนาะพี่น้อง เบิ่งก่อนอานนท์ ความมีกัลยาณมิตร มีกัลยาณสหาย ชอบหาคบหากัลยาณชนนี้ เท่ากับเป็นพรหมจรรย์ทั้งหมดทีเดียว เพราะว่าผู้มีกัลยาณมิตร พึงหวังสิ่งนี้ได้คือ เขาจักยังอริยทังคิมมรรคให้เกิดมี เขาจักกระทำได้มากซึ่งอริยทังคิมมรรค ภิกษุทั้งหลาย เมื่อดวงอาทิตย์อุทัยอยู่ย่อมมีแสงอรุณขึ้นมาก่อนเป็นบุพนิมิตฉันใด คนมีกัลยาณมิตรก็เป็นโตนะ หนุนโตนำ เป็นบุพนิมิตแห่งการเกิดขึ้นของอริยอัฏฐังคิมมรรคแก่ภิกษุฉันนั้นคือกัน พี่น้อง พุทธพจน์นี้แสดงถึงการยอมรับความสำคัญของความสัมพันธ์ระหว่างมนุษย์ ในฐานะสภาพแวดล้อมทางสังคม คือการมีกัลยาณมิตรหรือหมู่ที่ดี ว่าเป็นปัจจัยสำคัญอย่างยิ่ง ที่สิชักนำและส่งเสริมให้เกิดมีการประพฤติปฏิบัติหลักธรรมในพระพุทธศาสนา แสดงให้เห็นว่าระบบการดำเนินชีวิต ระบบจริยธรรม หรือว่าระบบประพฤติปฏิบัติธรรมตามหลักพระพุทธศาสนา เนื่องโดยสังคม บ่แยกแตกจากสังคม ภิกษุทั้งหลาย เมื่อดวงอาทิตย์อุทัยอยู่ ย่อมมีแสงอรุณขึ้นมาก่อน เป็นบุพนิมิตฉันใด ความถึงพร้อมโดยโยนิโสมนสิการ การรู้จักคิดพิจารณาตามสภาวะและเหตุผล เป็นบุพนิมิตแห่งการเกิดขึ้นของอริยอัฏฐังคิมมรรคแก่ภิกษุฉันนั้น ภิกษุผู้ถึงพร้อมโดยโยนิโสมนสิการ พึงหวังสิ่งนี้ได้ คือความจักเจริญ จักเฮ็ดให้หลาย ซึ่งอริยอัฏฐังคิมมรรคนี้เนาะ พี่น้อง พุทธพจน์นี้ให้ความคิดเห็นว่า แม้นว่าปัจจัยทางสังคมสิมีความสำคัญมาก แต่ก็ต้องบ่มองข้ามความสำคัญของปัจจัยภายในตัวบุคคล คือการคิดเป็น หรือว่ามีปัจจัยที่ดีงามทางสังคม และภายในตัวบุคคล ต่างก็สามารถเป็นจุดเริ่ม ซึ่งเฮ็ดให้เกิดความประพฤติปฏิบัติ และการดำเนินชีวิตที่ถูกต้องได้ ความจริงทั้งสองอย่างนี้แหละ ย่อมซอยหนุนและเสริมซึ่งกันและกันเนาะ หลักการนี้แสดงว่าการปฏิบัติดีปฏิบัติชอบ หรือชีวิตที่ดีงาม เกิดจากการผสมผสานปัจจัยทางสังคม และปัจจัยภายในตัวบุคคลเข้าด้วยกันนั่นละ และการก้าวหน้าไปในมรรคาแห่งความดีงาม สู่จุดหมายแห่งชีวิตที่สำเร็จผลได้หลายที่สุด หากได้อาศัยปัจจัยสองอย่างนี้คอยอุดหนุนค้ำชูกันอยู่เนาะ แต่พึงสังเกตเป็นพิเศษสำหรับปัจจัยทางสังคม หรือว่าปัจจัยภายนอก คือความมีกัลยาณมิตร ซึ่งพิเศษกว่าปัจจัยภายในตัวบุคคลที่เอิ้นว่าโยนิโสมนสิการ เว้าก็คือ ท่านยกให้เป็นปัจจัยทางสังคมนั้น มีค่าเท่ากับการปฏิบัติตามหลักการของพระพุทธศาสนา ที่เอิ้นว่าพรหมจรรย์ทั้งหมดเลยทีเดียว ทั้งนี้ก็เพราะว่าสำหรับมนุษย์ทั่วไปโดยส่วนใหญ่ การปฏิบัติชอบ หรือว่าชีวิตที่ดีงาม และมรรคาแห่งอริยชนนั้น จะต้องตั้งขึ้นได้โดยการอาศัยปัจจัยทางสังคมเนาะ ปัจจัยดีงามทางสังคม เป็นทั้งเครื่องจุดชนวนความรู้สึกคิดที่เอิ้นว่าโยนิโสมนสิการในเบื้องต้น และเป็นเครื่องประคับประคอง คอยเสริมและกระตุ้นโยนิโสมนสิการนั้นในระหว่างก้าวเดินต่อไปเนาะ ทั้งนี้ยังมีการยกเว้นก็เฉพาะแต่อริยบุคคล ผู้ปัญญาเลิศล้ำอย่างพระสัพพัญญูพระพุทธเจ้า และพระปัจเจกพุทธเจ้าเท่านั้น จึงสิสามารถเจริญปรีชาญาณด้วยลำพังโยนิโสมนสิการอย่างเดียว โดยบ่ต้องอาศัยปัจจัยทางสังคม พุทธพจน์นี้จึงตรัสไว้เพื่อมุ่งหมายประโยชน์แก่คนส่วนใหญ่ ผู้มีอินทรีย์ในระดับเฉลี่ยทั่วๆ ไปเนาะ มรรคมีไว้ให้ใช้ บ่ได้มีไว้ให้แบกเนาะพี่น้อง ภิกษุทั้งหลาย เปรียบเสมือนบุรุษผู้เดินทางไกลพบห้วงน้ำใหญ่ ฝั่งข้างนี้เป็นตาย้านหวาดระแวง หนาวย้านภัย แต่ฝั่งทางโน้นปลอดโปร่งบ่มีภัย ก็แลเห็นว่ามันมีเรือหรือสะพานสำหรับข้ามไปฝั่งนั้นก็บ่มี บุรุษนั้นจึงดำริว่า ห้วงน้ำนี้ใหญ่ ฝั่งข้างนี้น่าหวาดระแวง ถ้ากระไรเฮาพึงเก็บรวบเอาหญ้า ท่อนไม้ กิ่งไม้ และใบไม้ มาผูกเป็นแพ และอาศัยแพนั้นพยายามเอาด้วยมือและเท้า พึงข้ามถึงฝั่งนั้นให้ได้โดยสวัสดี คราวนั้นเขาจึงผูกแพข้ามถึงฝั่งนั้นโดยสวัสดี ครั้นเขาข้ามไปขึ้นฝั่งข้างโน้นแล้ว เขาก็มีความดำริว่า แพนี้มีอุปการะแก่เฮาหลายแท้ เฮาอาศัยแพนี้ ถ้ากระไรเฮาพึงยกแพนี้ขึ้นเทิงบนศีรษะ หรือว่าแบกขึ้นบ่าไว้ไปตามความปรารถนา ภิกษุทั้งหลาย เธอทั้งหลายสิเห็นเป็นจั่งใด บุรุษนั้นผู้กระทำแบบนี้สิชื่อว่าเป็นผู้กระทำถูกหน้าที่ตอบแพนั้นหรือบ่ ภิกษุทั้งหลายทูลตอบว่าบ่ถูก จึงตรัสต่อไปว่า บุรุษนั้นทำอย่างไร จึงสิชื่อว่าเฮ็ดถูกต้องหน้าที่ตอบแพนั้นในเรื่องนี้ บุรุษนั้นเมื่อได้ข้ามไปถึงฝั่งนั้นแล้วมีความดำริว่า แพนี้มีอุปการะแก่เฮาหลาย ถ้ากระนั้นเฮาพึงยกแพนี้ขึ้นไว้บนบก หรือว่าผูกไว้ลอยอยู่ในน้ำ แล้วจักจึงไปตามความปรารถนา บุรุษผู้นั้นกระทำแบบนั้นจึงสิชื่อว่าเป็นผู้กระทำถูกหน้าที่ตอบแพนั้น นี้ฉันใดเนาะ พี่น้อง ธรรมก็อุปมาคือจั่งแพ เฮาแสดงไว้เพื่อมุ่งหมายให้ใช้ข้ามไป บ่แม่นเพื่อให้ยึดถือไว้เด้ เพราะฉะนั้นแล้วเมื่อเธอทั้งหลายฮู้ทั่วถึงธรรม อันมีอุปมาคือจั่งแพที่เฮาแสดงแล้ว เพียงละเสียซึ่งแม้ซึ่งธรรมทั้งหลาย สิป่วยกล่าวไปใหญ่ถึงอรรถธรรมนี้แม่นบ่ ภิกษุทั้งหลาย ทิฏฐิ ทฤษฎี หลักการ ความเข้าใจในธรรมที่บริสุทธิ์ถึงอย่างนี้ ผุดผ่องถึงแบบนี้ ถ้าเธอทั้งหลายยังยึดติดอยู่ บันเทิงใจกระเยิมอยู่ เฝ้าถนอมอยู่ ยึดถือว่าเป็นของเฮาอยู่ เธอทั้งหลายสิพึงฮู้ทั่วถึงธรรม อันมีอุปมาคือจั่งแพที่เฮาแสดงแล้ว เพื่อมุ่งหมายให้ใช้ข้าม เป็นไป บ่แม่นเพื่อให้ยึดถือเอาไว้ได้ละหรือ พุทธพจน์นี้ทั้งสองแห่งนี้นอกจากเป็นเครื่องเตือนบ่ให้ยึดติดถือมั่นในธรรมทั้งหลาย แม่นที่เป็นความจริงความถูกต้อง โดยบ่ได้ถือเอาประโยชน์จากธรรมเหล่านั้นตามความหมาย คุณค่าและประโยชน์ก็ตาม ความจริงของมันแล้ว ข้อที่สำคัญยิ่งก็คือ เป็นการย้ำให้มองเห็นธรรมทั้งหลายในฐานะเป็นอุปกรณ์ หรือว่าวิธีการที่สินำไปสู่จุดหมาย บ่แม่นสิ่งเลื่อนลอยหรือว่าจบในโต เว้าให้ง่ายๆ ก็คือมรรคเป็นหนทางเพื่อดำเนินไปสู่เป้าหมาย แต่บ่แม่นว่าให้เป็นเป้าหมายเสียเอง หากยึดถือมรรคเอาไว้ ประดุจคนที่แม้สิข้ามน้ำได้แล้วก็ยังอุตส่าห์แบกแพไปนำ แทนที่สิถิ่มแพเอาไว้หรือว่าผูกไว้ในน้ำนั่นเอง ครั้งหนึ่งเมื่อพระโมคคัลลานะทูลถามพระผู้มีพระภาคว่า โดยย่อด้วยปฏิบัติเพียงเท่าใด ภิกษุจึงเป็นผู้หลุดพ้นแล้ว เพราะว่าสิ้นตัณหา พระผู้มีพระภาคเจ้าก็เลยตรัสว่า ภิกษุในธรรมวินัยนี้เมื่อได้ฟังว่า ธรรมทั้งปวงบ่ควรสิยึดมั่น เมื่อได้ฟังแล้วฮู้ชัดธรรมทั้งปวงโดยปัญญาอันยิ่ง เมื่อรู้ชัดธรรมทั้งปวงโดยปัญญาอันยิ่งแล้ว กำหนดฮู้ธรรมทั้งปวง เมื่อฮู้ธรรมทั้งปวงแล้ว บ่เสวยเวทนาอย่างใดอย่างหนึ่ง สุขก็ดี ทุกข์ก็ดี บ่แม่นสุขหรือว่าบ่แม่นทุกข์ก็ดี ย่อมพิจารณาเห็นความบ่เที่ยงในเวทนาพวกนั้น พิจารณาให้เห็นความคลายกำหนัด พิจารณาให้เห็นความดับ พิจารณาให้เห็นความสละคืน เมื่อพิจารณาเห็นจั่งซั้นแล้ว อยู่ย่อมบ่ยึดมั่นอิหยังอิหยังในโลก บ่ยึดมั่นถือมั่นย่อมบ่สะดุ้ง เมื่อบ่สะดุ้งย่อมปรินิพพานสละโตทีเดียว ย่อมฮู้ชัดว่าชาติสิ้นแล้ว พรหมจรรย์อยู่จบแล้ว กิจที่ควรเฮ็ดเฮ็ดเสร็จแล้ว กิจอื่นเพื่อความเป็นอย่างนี้บ่มีอีกแล้ว โดยย่อโดยข้อปฏิบัติเพียงเท่านี้ ภิกษุทั้งหลายเป็นผู้หลุดพ้นแล้ว เพราะสิ้นตัณหา มีความสำเร็จล่วงส่วน เป็นผู้เกษมจากโยคะล่วงส่วน เป็นพรหมจารีล่วงส่วน มีที่สุดล่วงส่วน ประเสริฐกว่าเทวดาและมนุษย์ทั้งหลายนั่นหลา ขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกๆ ท่านที่รับฟังจนจบคลิปเนาะ พ้อกันใหม่ในคลิปหน้าเนาะพี่น้อง